នេះគឺផាន់ធីបុក 300 ដុំមិនមែនគ្រាន់តែមានដៃអូសដូចវ៉ាលីគេហៅថាផាន់ធីបុក 300 ដុំនោះទេតែផាន់ធីបុក 300 ដុំវារៀងថ្លើមធំបន្តិចវាហ៊ានទៅលួចចម្លងស្ទាយពីផាន់ធីបុកមកពាន់ដែលជាអធិរាជបុកបាសមកបន្តិចមកនឹងទៅចម្លងស្ទាយពីផាន់ធីបុកអនឌឺហ្គោបន្តិចទៅ អ្វីដែលផាធីបុក 310លួចចម្លងពីផាធីបុកមកពាន់គឺនៅត្រង់ប៊ូតុងឌីជេដែលប៊ូតុងឌីជេនេះយើងដឹងស្រេចហើយថាមិនសូវជាមានអ្នកប្រើប៉ុន្មានទេត្រង់នេះយើងអាចនិយាយបានថាចម្លងបានតែចម្លងតែមិនបានបន្ទុកពីអ្នកប្រើប្រាស់នោះទេតែបើងាកមកមើលស្ទាយដែលផាធីបុក 310ចេញពីផាធីបុកអនឌឺហ្គោវិញគួរឲ្យពេញចិត្តណាស់គឺផាធីបុក 310 អាចច្រៀងខារ៉ាអូខេបានយ៉ាងរលូនដោយអនឌឺហ្គោដែរដោយវាមិនត្រូវការក្បាលមីក្រូដែលមានអេកូស្រាប់មកជាមួយក៏បានដែរនៅត្រង់នេះត្រូវចិត្តស្ដោកហើយសម្រាប់អ្នកដែលជួយចិត្តច្រៀងអាចធ្វើឲ្យអនឌឺហ្គោធ្លាក់ប្រជាប្រិយភាពខ្លះក៏ថាបានដែរតែក៏មិនដល់ថ្នាក់វាចុះចាញ់ពីលើឆាកដែរព្រោះអនឌឺហ្គោឈ្នះផាធីបុក 300ដុំនៅត្រង់ថាវាអាងក្បាលមីក្រូមួយគូដែលភ្ជាប់មកជាមួយនៅក្នុងប្រអប់រួចជាស្រេច ដូច្នេះសូមទោសទុកមុនហើយសម្រាប់បាសទំហំស្របាលស្របាលគ្នាតែអត់មានក្បាលមីក្រូ JBL ចំពោះរចនាបថសិនដែលផាធីបុក 300នៅតែរក្សាឲ្យមាននៅលើផាធីបុក 300ដប់នេះដដែលគឺមានដូចជាប៊ូតុងប៊ូសបាសនិងប៊ូតុងប្រូពណ៌ភ្លើងហើយនៅមានចំណុចមួយចំនួនទៀតដែលលោកអ្នកចាំបាននៅលើផាធីបុក 300គុតងាកមកមើលភ្លើងបង្ហាញពីវត្តមានកម្លាំងថ្មវិញគឺដូហើយលើកនេះជាបិលអូសជាពន្លឺភ្លើងជាប់គ្នាតែម្ដងដើម្បីបង្ហាញពីទឹកថ្មដែលនៅសល់នេះគឺមួយនេះគឺដៃអូសដូចវ៉ាលីដែលមើលពីចម្ងាយសម្គាល់បានថាផាធីបុក 300ដប់ខុសព
mình thương ngôn ấy lưu bí phát thì bọc bày rơi cột bẩn màn lại. Hay bà xanh chỉ dựng ô đa đến lưỡng, hơi rưu trong cần lại rồi lẹ nó. Vì ai đang mình thiên nhiên đó lầm nâng rồi bỏ vì lại. Chốt xâm lệ rồi bỏ phát thì bọc bày rơi đọc vĩnh, giang mạch đài. Xong lễ, khi chúng ai để dạy bàn thà, vì sơ ta lớp phát thì bọc bây rồi cốt đó tới bị đoàn ai nọ. Xong lễ bọc bạc lăng chiếc môn. Chúng nay xong lễ mít, rưu có hai nốt, căn tên lưu chụp bạc chiếc môn phong này. Trong này, khi chúng xong này dạy ở chụp bạc, ta lấy thà phát thì bọc bây rồi đọc, mình mến update lầm mô nửa tì. Cứ khổng hôn sẽ đạch xong lễ chế bị ớ, bàn update dạng đạch ngay bì phát thì bọc bây rồi cốt sơ ta hai mình lưu. Thank you.
Trong đăng giang nà nốt, xong mình chơi mặc xạ xâm lý nổi tốt. Nếu chơi bị ớt xô rùm tùl mục xa hình lì, dưới khi ông miên xe vã bóng rầm lù cho mùi thần nia kê ế ồn. Nâng, miên xe vã nhà chung tù tiên bởi tế, đòi ớt kết thay phong đài. Mình toàn ọc tế, nếu trong khói mùi tiền, phà thì bọc bầy rồi đóp, miên xâm rọc xa bài rồi lớp rồi lùm. Xong rung trăm tù xa nà, video ốp xanh xanh tiền, bị chơi bị ớt xô rùm tùl mục xa hình lì, bị phục thùng bạc, chơi bị ớt.